กองฟางเนาะ กองฟางเนาะ เออ โรแมนติกมากเลยเจฟเอ้ย เจฟชอบแบบกองฟาง เป็นไร ไม่เจ็บเข่า ฟางเป็นไงบ้าง เอายังไง อัดเอาแบบไหน เน็ตมัน เน็ตไม่ได้เหรอ Wi-Fi ไม่ได้นะ โอ้ มาออกมาสิ ขอโอกาสครูบาอาจารย์ คณะแม่ชีแม่ขาวเนาะ เอากล้องจับหลวงตาตัวไหน ไม่เห็นมา ตัวไหนจับหลวงตา เออ มากราบอาจารย์หลวงปู่ เอิ้นหลวงพ่อว่ะ หลวงตาเอิ้นแต่หลวงพ่อ เอิ้นแต่อาจารย์ อาจารย์สมภพ โชติปัญโญ เพชรเม็ดงามของโลกนะ สมัยก่อนหลวงตาบ่เทศน์ อยู่ในป่า 5 ปี บ่ปากบ่เว้า คือไม่รู้จักท่านนะ ก่อนไม่รู้จัก มายัง 15 เบอร์ 15 104 แต่ด้วยเกิดสภาวะ มาไหม ต้องมาจูนก่อนไหม ไม่มาเชื่อมกัน เนี่ย ก่อน จะเล่าที่มาให้ฟัง ก็ 15 104 หลวงตานี่เกิดสภาวะ ไปหาครูบาอาจารย์ ไปหาหมด ให้เขาแก้ไขให้ เหมือนกันเลยกับอาจารย์ หลวงตามาฟังถึงรู้ว่าเหมือนกัน มันทุกข์นะ จักมันทุกข์แนวใดนะ ทุกข์ไม่มีอะไรละ เหมือนทุกข์ในจักรวาลมารวมกับเราไงนะ นอนก็บ่ได้ เฮาเป็น หลวงตาเนี่ยบวชพระกรรมฐาน บวชสายหลวงปู่มั่น เพิ่นสอนพุทโธ แต่เฮามันแหกคอกมาฝึกอานาปา ก็มันสิทุกข์ เบิ่งเท่าใดแห่งทุกข์นะ คือสิระเบิดออกนะ ไปกราบครูบาอาจารย์ให้เพิ่นแก้เพิ่นไขให้ไป มีแต่เพิ่นบอกให้เซา ให้เซา ให้มาฝึกแนวใหม่ เซาจั่งใดมันเซาบ่ได้ มันเลิกไม่ได้ หยุดไม่ได้นะ คือเราอยากหยุดมันก็หยุด คือถอยไม่ได้แล้ว มันดูลม มันติดลมแล้ว เคยติดลมบ่ คนบ่เคยก็บ่ฮู้จักดอก เฮ็ดจั่งใดมันเบิ่งลมงับแงบงับแงบอยู่เบิดคืนเบิด ว่างลืมก็ไม่ได้ ออกก็ไม่ได้ นี่จะพูดที่มาที่ไปที่ได้รู้จักพระอาจารย์สมภพ โชติปัญโญ บ่มีหม่องเพิ่ง แม่ใหญ่ ฮะ ไม่มีที่พึ่งนะ หลวงตาเนี่ย ไปกราบสายกรรมฐาน ไม่มีใครรู้เลย แปลก ครูบาอาจารย์ที่เรานับถือ ที่เราคิดว่าจะแก้ไขให้ได้ ฮะ เฮาคิดบ่ได้เลย มันจะโลอยู่บน เพิ่นก็ว่าเฮาเนี่ย บ้า เออเล่อ สิ้นคิดว่าซั่น เฮ็ดจั่งใดแล้ว ย่างเบิดมื้อมันคิด มันก็บ่คิด บัดนี้ อันนี้ ทำยังไงก็ไม่ได้ นอนก็ไม่ได้ หลวงตาเนี่ยไม่นอน น้ำหนัก 87 อยู่ เหลืออยู่ 42 โลนะ กินข้าวก็ไม่ได้ นอนก็ไม่หลับ มันไม่นอนนะ ถ้าเวลามันร้อนนี่ ร้อนจนเหมือนกับอยู่ในนรก เผา ถ้าเย็นนี่ เย็นจน โอ้ย แดดฮ้อนๆ เนี่ย ผ้าห่มก็เอาบ่อยู่ เย็นในกระดูก ว่ามันอยู่วังน้ำแข็ง ถ้ำน้ำแข็ง เป็นอยู่อย่างเงี้ย ก็เลยตัดสินใจไปหาครูบาอาจารย์ ไม่มีใครแก้ไขได้ ก็เลยตัดสินใจตาย ตายดีกว่าอยู่ ก็เลยมานอนหงาย เอา นอนหงาย เอามือแนบ นอนแนบ เบิ่งมันสิตาย ปล่อยมันตาย ปล่อยไปปล่อยมา ดับปึ๊บ ดับอีหลี ดับเบิดคู่แนว เพิ่นเอิ้นดับแนว ฮะ ดับแนว มิดจีรี อาจารย์เพิ่นว่าเฮาตาย อาจารย์นี่นึกว่าเราตาย มาตรวจ เอาอะไรมาตรวจ จับตัวเขย่า พลิกไปพลิกมา ดูลม ดูชีพจร เปิดม่านตา เพิ่นก็พากันเว้าว่าเฮาตายแล้ว เพิ่นเลยไปพากันไปหาตำรวจมาชันสูตรศพ อันนี้ ทำไมรู้ล่ะ ฮู้จักเบิด อันเขาเจ้าเว้ากันนั่น จับพลิกไปพลิกมา หังซื่อๆอยู่ บ่อยากเว้า บ่อยากติงนะ แต่ไม่มีลม อยู่ไปประมาณ 10 กว่าชั่วโมงมั้ง เป็นอีกวันหนึ่ง ค่อยดึงความรู้สึกกลับมา แล้วก็ลุกออกมา มิดอิ่มซิม บัดนี้ไม่ใช่ หมดความคิด หมดความคิดปรุงแต่ง เอาแล้วบัดนี้หนักกว่าเก่าอีก เฮ็ดจั่งใดคือโจโลอยู่เนาะ นะ เว้าภาษาลาวก็ฮู้อยู่เด้เนาะ เว้าบ่เป็นคืออาจารย์สมภพ อันนี้สุดยอด อาจารย์สมภพ เฮาเนี่ย ตะกี้ว่าเทศน์ ไปเอาเทศน์เพิ่นใส่แฟลชไดรฟ์ห้าตอน เอาเก็บไว้เป็น โอ้ ลงทุนหลายเด้ เอาลำโพงบลูทูธพร้อม ผู้ใดมากราบอยากฟังเทศน์ ถิ่มให้ ให้เจ้าไปนอนฟังเอาเอง เทศน์อาจารย์ บัดนี้ก็สิฮู้จัก หนีเข้าไปอยู่ในป่า สงสัยตัวเองเป็นอะไรนักหนา ทำไมเป็นอย่างนี้ ไม่เหมือนครูบาอาจารย์พูดไง ก็เลยในประเทศไทยเนี่ย ในโลกเนี้ย จะมีใครมั่ง ก็เลยไปไล่ฟังครูบาอาจารย์นะ ฟังอาจารย์ทุกอาจารย์ในเนี่ย ฟังองค์ละ 2 วัน ฟังวนไปหมด หลวงพ่อพุทธทาส หลวงพ่อฤาษี อาจารย์ โอ้ หลายเยอะแยะมากมาย มาฟังหลวงพ่อสมภพทีเนี้ย ไม่รู้จักเนาะ เพิ่งไป โอ้ คือมาดีแท้วะ นั่งอยู่หัวกวงกันเนาะ เพราะว่าผู้ใฝ่ธรรม แม่นบ่ บอก โอ้ ฟัง ตอนแรกก็บ่มักเด้ มาสะดุด อ้าว อริยสัจสี่ในอานาปานสติ ตรงเป๊ะเลย ไปกดถือจังไดในยูทูบ ฟังอยู่ 5 มื้อ ฟังวนไปวนมา เพิ่นละเว้าถืกหมด สิ่งที่เฮาเป็นน่ะ บ่เทื่อครูบาอาจารย์กูรู้จักหัวมันแท้ อันนี้นะ ก้มลงกราบพุ้นเด้ ปาฏิโธ ว่านะ แสดงว่าก็สิมีคนเป็นคือกูอยู่ตั๊วนี่หว่า คันบ่เป็นเพิ่นสิเว้าเป็นบ่ อันเว้าธรรมะผู้ใดก็เว้าเป็นหมดนั่นล่ะ เทศน์เอาม่วนเอางามปานใดก็อย่า แต่ว่าเว้าเรื่องสภาวะที่เป็น เขาสิเว้าแต่เริ่มต้นกับบั้นปลาย แต่ว่าอันกลางๆเนี่ย บ่มีไผเว้าคือเพิ่น อันนี้ เข้าใจไหม นั่นแหละ เราก็เลยฟัง ไม่ใช่ฟังเป็น 5 วันนะทีเนี้ย ฟังเป็นเดือน ฟังเป็นปี เปิดให้คนฟัง อ่ะ นี่ องค์นี่ องค์นี่ ไปกราบเพิ่นเด้อ อ่ะ ศาสนา นั่นแหละ ก็เลยรู้จักพระอาจารย์สมภพ โชติปัญโญ นะ ฮะ เฮาก็เลยว่า นี่แหละคือเพชรเม็ดงามของศาสนาเฮาในยุคนี้นะ วัดป่าบ่อน้ำพระอินทร์ สิเชื่อบ่ ผู้ใดไปอยู่ตะกี้เนี่ย หลวงตาแจกแฟลชไดรฟ์ให้ฟังแต่อาจารย์สมภพนะ บ่ว่าแม่ชี บ่ว่าพระ มันสิมีอยู่ป ประมาณสี่ห้าตอนนี่แหละที่เฮาคัดไว้ เฮาฟังไล่ฟังหมดล่ะนะ ที่เป็นนักปฏิบัติ แต่อันเพิ่นเว้านิทาน เว้านั่นเว้านี่นี่คักโพด อันนั้นปลีกย่อย เว้าเรื่องศาสนา เว้าเรื่องนั้น เพิ่นเก่งอยู่แล้วล่ะเนาะ ไม่มีใครเสมอเนาะ อาจารย์ว่า หลวงตาว่า โอ้โห อาจารย์สมภพเนี่ย ไม่มีใครเทียบนะ นี่เห็นไหม เพราะฉะนั้นหลวงตาก็เลยนับถือเป็นครูบาอาจารย์ และก็นำธรรมะนะ โดยไม่ได้ขอลิขสิทธิ์หรอก ก็ทำแผ่นไดรฟ์แจกฮอดพระวัดอื่นพุ้นละนะ ลงทุนเยอะเหมือนกันเนาะ นี่คือสภาวะของอานาปานสติเนาะ เพราะฉะนั้น วัดป่าบ่อน้ำพระอินทร์ ไม่ว่าแม่ขาวแม่ชี พระภิกษุหรือใครก็ตาม จะฝึกอานาปานสติอย่างเดียว อย่างอื่นไม่เอาเลย มันจั่งแม่นฮะ ทุกวันนี้ก็ยังต้องพึ่งธรรมะอาจารย์อยู่ เพราะหลวงตาบางเทื่อก็บ่มีเวลา แล้วก็เว้าบ่เป็นคือเพิ่น เทศน์บ่เป็น ถ้าเว้านำกันคุยกันน่ะ นั่งคุยกันได้อยู่ ฮะ แบบเว้าแบบนี้ได้อยู่ แต่ว่าคันสิมาเทศน์แบบอาจารย์สมภพเนี่ย บ่มีทาง แพ้เพิ่นหลายหลาย นะ แพ้อยู่ อาจารย์เพิ่นคักว่าซั่นเถาะ เรื่องโวหาร เรื่องแจกแจงธรรมได้ละเอียดละออเนาะ ไม่ว่าในด้านปริยัติหรือด้านปฏิบัตินะ เพราะฉะนั้นหลวงตาถึงว่าเป็นผู้ที่ทรงคุณค่าต่อโลกนะ บัดนี้ฟังอาจารย์สมภพบ่พอเลย ฟังฮอดหมอลำวิทยาเลยบัดนี้ เอาแล้ว ผู้ลางคนจนไห้บัดนี้ หมอนี่ก็ลำคักลำแน่ อีหลีตั๊วนะ หลวงตาบ่เทศน์เด้ ตะกี้ว่าเทศน์บ่เป็น ที่ไปนั่งธรรมะเทศน์นี่บ่เป็น ก็เลยอาศัยหาการเทศน์ที่อยู่ในยูทูบของอาจารย์สมภพเนี่ย เอาใส่แฟลชไดรฟ์ จ้างเขา เฮ็ดบ่เป็นดอก จ้างเขา ให้เขาอัดเสียงให้ แล้วเอาแจกเอา แจกฟังเอา นะ นั่นแหละ เป็นที่มาที่หลวงตาเนี่ยได้ฟังธรรมอาจารย์สมภพ โชติปัญโญ เนาะ ก็เลย โอ้ยเนาะ ว่าซั่นเนาะ คือมาหลาย สิมาแต่ทางใดแน่เนี่ย ฮะ บ่มีขี้เข็บตั๊ว แมงงอดตอดดากพวกแม่เขาไคอยู่เด้เนาะ สิได้เบิ่งเวทนา อ้าว หลวงตากับทำงานหนักเติบอยู่ แต่ว่าบ่ปานพระอาจารย์สมภพหรอก มื้อเช้าเนี่ย มีคนพวกไปบอกว่า หลวงตา อาจารย์เพิ่นยังไปเทศน์เอาปลากระป๋องมาสู่หมู่กินตั๊ว ว่าซั่น เขาก็ฟังคือกัน หลวงตาคือกัน หาเลี้ยงหมู่นะ หาเลี้ยงหมู่ เลี้ยงแม่ชี เลี้ยงพระ บ่มีแนวกินก็ไปหา ลูกพันโลกบัดนี้นะ แม่ชีแม่ขาวเนี่ยอยู่หั่น 400 กว่าพุ้น อยู่วัด จั่งว่าสงสัยอยู่ เขาเอาเมียไปปล่อยวัดบ่วะ ฮะ เห็นแต่เขาเอาหมาแมวนี่ มีแต่แม่ญิงกองเอเล่อยู่ ฮะ อันซุมโกนหัวเนี่ย 300 กว่า ซุมบ่ทันโกนหัวเนี่ย 100 กว่า ฮะ อยู่หั่นนะ เขาอักลากอยู่ เพิ่นใส่ชุดขาว ขาวแต่ชุดบ่จักพุ้นนี่ แต่ว่าใจวุ่นวาย ความคิดปุ๊ก เขาว่าอยู่นำกันหลายๆ บ่ทะเลาะกันบ่ ซุมอยู่หน่อยๆ คือทะเลาะกัน แม่ชี อยู่หลายมันบ่มีเป้า จักสิทะเลาะกับไผ มันหลายโพด เฮาว่า คันอยู่หน่อยๆ มันมีเป้าใส่กัน มันสิแม่นความเฮาบ่บุนี่ เนาะ ฮะ นี่แหละ วัดป่าบ่อน้ำพระอินทร์ พระกะหลายอยู่เด้ พระปีนี้จำพรรษา 272 รูป เณร 15 โยมอีก 100 กว่า 800 ชีวิต หลวงตา 4 ปีมานี่ บ่ได้อยู่ได้เซา โอ้ กูจะเป็นอัมพาตคืออาจารย์สมภพเด้อวะ อีหลีตั๊ว สิมานั่งรถเข็นงักอยู่สิ โอ้ย ฟ้าวยู้กูลงน้ำเด้อสู ว่าซั่นดอก อีหลีตั๊ว ทำงานหนักอีหลี ครูบาอาจารย์ โอ้ย ว่ะ เนาะ เงินก็บ่มีเด้บัดนี้แม่ใหญ่ บัดแฮ่งเว้าใหญ่เด้บัดนี้ ก็เขาสิบ่เอาไว้ กูบ่งึด เพราะว่าเขาก็บ่ไปให้แล้วเนาะ แต่ว่าบัดนี้ดีอย่างหนึ่ง อยู่นำชีนี่ดีกว่าอยู่นำพระ อสช อาศัยชีนี่ แม่ชีมันมีเงิน พระมันบ่มีเงินบัดนี้ โอ้ โหแล้ววะ เพราะก็คิดพ้อว่าตั้งแต่เป็นโยม มันก็อยู่กับแม่ญิงเบิดเงิน ผู้ชายบ่เป็นตาสะแตกดอก บ่มีเงินมาบวชเนี่ย โอ้ กูถูกมาหม่องถูกแล้วบัดนี้ นั่นเห็นบ่ ดีว่ามีแม่ชี มันใบ้ออกมื้อละ 20 บาท ผู้หนึ่งนี่ 300-400 คนก็ได้หลายเติบอยู่ แม่นบ่ล่ะ ฮะ เพราะฉะนั้น เมื่อวานนี่ว่าสิแวะเข้ามากราบเพิ่นเด้ เว้ากันล่ะเด้ อยู่นาเยีย พอได้ยินข่าวว่าอาจารย์สมภพมา ก็สิเข้ามากราบ บัดนี้บ่ไหว ไข้ ไข้ 3-4 มื้อ ก็เลยว่า โอ้ย อย่าให้กูไปเถอะสู กูบ่เต็มร้อย กูเออเลออยู่แล้วนี่ ว่าซั่น ก็เลยกลับไปนอน นอนตื่นขึ้น ได้ยินอีเจินว่า เอิ้น มีสิเจินว่า บ่ เอิ้น เว้ามันเพราะเนี่ย นะ ว่าเพิ่นนิมนต์มาหาอาจารย์สมภพ โอ้ย บ่นิมนต์กูก็สิไปอยู่ ว่าซั่นดอก นะ บ่ได้เป็นทางการปานนั้นดอกเนาะ นับเป็นครูบาอาจารย์เนาะ มาแต่คำตากล้าพุ้นบ่ แม่ชีเนี่ย มีจักคนแล้วเนี่ย ฮะ เอา มีแม่ชีตาเปียกอยู่แปดคนหั่นบ่ ฮะ บ่แม่นหยิกกันอยู่บ่เซาบ่ แปด ฮะ ฮะ บ่ จ่งไว้อยู่ติ แม่นผู้ใดละเฒ่ากว่าหมู่อยู่หั่น ฮะ ตัวนี้เนี่ยสำคัญ ตัวเฒ่ากว่าหมู่เนี่ย ฮะ ว่า โอ้ยเนาะ ไคอยู่ดอก ต้นไม้คือสิงามเนาะ วัดอาจารย์เพิ่นงามงาม หลวงตาไปสองเทื่อเด้ ตะกี้มีเงินมีแต่อยากเอาไปให้อาจารย์สมภพ อีหลีเลย ไปยามใดหมดตูด ไปเขาถวายมาอยู่พุ้น กลับมารอบสอง ขากลับยังเอาไปถวายอยู่เด้ นะ เฮ็ดบ่อิ่ม เฮ็ดบุญเนาะ เฮ็ดบ่อิ่ม บ่มีก็เฮ็ดจนหมดนั่นล่ะ นะ เขาจนเอิ้นหลวงปู่ศิลป์เกลี้ยงคึก เอากะอย่าหัวมันดอก แม่ชีกูหลายอยู่วัดว่าซั่นเนาะ เนาะ มีอยู่จักคนแม่ชี แม่ชีเขาเอิ้นคนเด้เนาะ อ๋อ นึกว่าเอิ้นเป็นโตซั่นดอก เอาแปด เฮ้ย เท่าใดก็ 18 โอ้ หลายอยู่ตัวนี้ พระหลายบ่ เอ้า ใกล้เคียงกันเนาะ หลวงตาโลดเมื่อย เมื่อยเฮ็ดกุฏิ เฮ็ดกุฏิให้แม่ชี 300 กว่ากุฏิ ของพระอีก 300 กว่า ได้ 700 กว่าหลัง 4 ปี โอ้ย คัก ฮะ เมื่อยนำแต่พวกนี้ ฮะ แต่ว่าก็ดีใจอยู่ได้เห็นเขาเจ้าปฏิบัติธรรม ผู้ใฝ่ธรรม อีหลีวันเถาะ โอ้ย เซาเมื่อยเห็นเขาเจ้าปฏิบัติ นะ เอ้า อาจารย์สมภพเพิ่นยังเมื่อยกว่ากูดอกว่าซั่นเนาะ เนาะ ตะกี้เพิ่นยังนั่งเทศน์อัดเทปอยู่ผู้เดียวดอกว่าซั่นดอก คันเพิ่นบ่อัดไว้นี่ โอ้ยเนาะ แม่นบ่ ทรงคุณค่าอีหลีเด้ เทศน์เพิ่นอัดไว้ เห็นบ่ ผู้ใดว่ามันบ่ดี ตะกี้มันบ่มีโซเชียล เห็นบ่ คันเพิ่นบ่อัดไว้นี่ โอ้ย จะแม่นสิคัก นี่ท่านทำไว้แบบ นะ ทุกวันนี้ก็มีเปิดเต็มอยู่นะเนี่ย เปิดเต็มอยู่ วัดป่าบ่อน้ำพระอินทร์ เปิดพระอาจารย์สมภพ โชติปัญโญ เนาะ นี่แม่ชีเจินก็มาแล้ว แม่ชีวันนี้ปลอมตัวมาเด้ แม่ชีวัด หลวงตาให้นั่งขัดสมาธิเด้ อย่าไปนั่งแต่พับเพียบว่าซั่นดอก โอ้ คือ ชวนมา อยากมาหาอาจารย์สมภพ แม่ชีเจินกันเนี่ยนะ นี่แหละคนว่า ถ้าครูบาอาจารย์ไม่บันทึกไว้ ธรรมะอันทรงคุณค่า อันมีคุณอเนกอนันต์ต่อพวกเราผู้ใฝ่ธรรม จะสูญหายไป เพราะฉะนั้นหลวงตาถึงบอกว่า เนี่ย พวกเนี้ย เนี่ย ทั้งนั้นแหละ ฟังพระอาจารย์สมภพทั้งหมดเลยนะ เมื่อก่อนหลวงตาไม่พูด บ่พูด เว้าเนี่ย จนบ่มีเสียง เซาเว้า บ่อยากเว้านะ ธรรมะมันไม่ ครูบาอาจารย์เทศน์ไว้ นี่คือแนะนำทุกคนเลยให้ฟังอาจารย์สมภพ โชติปัญโญ นะ โดยเฉพาะอานาปานสติ 16 ชั้นเนาะ แต่ว่าหลวงตาบ่ฮู้ดอก เบิ่งแต่ลม บ่ฮู้จักบาลี บ่ฮู้จักอิหยังนะ แต่ว่าหั่งฮู้จักอยู่เพิ่นเว้าหยัง ฮะ แนวเฮาบ่จื่อ คุมื้อนี่แฮ่งสวดมนต์ก็บ่เป็น ลืมเบิด มื้อวานนี่ซ้ำชาติก่อน มื้อวานนี่ จักเป็นแนวใดก็ยังบ่คือคนจักเม็ดนะ โอ้ เบิ่งไปมา กูบ่แม่นคนตั๊วนี่หว่า คิดฮอดคิดถึงผู้ใดก็บ่เป็นเนาะ เขายิ้มหวานอยู่นี่ อายุหลายปานใดแล้วนี่ 74 ติ โอ้ อีกจัก 3-4 ปีก็ตายโลด เปลืองข้าวอยู่โดนเนาะ โอ้ ไคอยู่ แฮ่งเฒ่าแฮ่งย้านตายคือว่า โอ้ย ตาย เกิดเท่าใดตายเท่านั้น จักสิไปย้านหยังเนาะ นะ นี่แหละ อาจารย์เนี่ย หลวงตาเนี่ยบ่อยากเว้าดอก เรื่องธรรมะ อยู่ต่อหน้าอาจารย์สมภพ โชติปัญโญเนาะ เฮ็ดจั่งใดไผสิเว้า ปรมาจารย์ใหญ่อยู่นี่เนาะ คันเว้าแบบนี้ได้อยู่ คันสิมาเทศน์ธรรมะให้เพิ่น ต่อหน้าเพิ่นนี่ โอ้ย หลวงตาบ่บังอาจดอกเนาะ นะ ก็บ่มีผู้ใดเกินเพิ่นละเว้ย นะ เห็นบ่ล่ะ คันไปช่วยในป่ามันอยู่ผู้เดียวสิเทศน์อยู่เดี๋ยวนี้ ต่อหน้าอาจารย์ใหญ่ โอ้ย มิบังอาจเนาะ มื้อนี้ก็มาเยี่ยมมายามซื่อๆ เนาะ บ่ได้มาเทศน์มาสนทนาธรรมหยังดอกมื้อนี้นะ ห้วย มาสร้างว่าเถอะ นะ มาเยี่ยมนะ ไม่บังอาจเนาะ ที่จะมาเทศนานะ ผู้เคารพธรรม ผู้ใฝ่ธรรมย่อมเคารพธรรมเนาะ อีหลีเด้ คันอาจารย์สมภพยุไปนอนล่ะ เว้าได้อยู่ คันนั่งอยู่จั่งซี้ โอ้ย แล้วโลด นะ แม่นอีหลีตั๊ว นะ ไม่บังอาจจริงๆ เนาะ นี่คือคลังแห่งธรรมะ และภาคปฏิบัติด้วย บางคนก็จะบอกว่า โอ้ย อาจารย์สมภพนี่นะ เว้าเรื่องแต่ปริยัติ ไปท่องพระไตรปิฎกมา ว่าซั่น เนี่ย พวกโง่ อ้าว บ่ว่าโง่ก็ได้ ผู้ไม่มีปัญญา ผู้ไม่ฉลาด โง่นั่นล่ะ เอา โง่ก็โง่ สิฟังบ่ออกเด้ สิว่าเพิ่นหัดเทศน์ เพิ่นไปท่องเอาเด้ บ่แม่นเด้แม่ใหญ่ พระอาจารย์สมภพ โชติปัญโญ ท่านพูดถึงสภาวธรรมได้เยี่ยมมาก ได้ละเอียดละออ ได้แม่นยำตรงทุกประเด็น ผู้บ่เป็นบ่ฮู้ดอกนะ คันผู้เป็นนี่เว้ย นะ เปิดอยู่โทรศัพท์ฟังปุ๊บ ตั้งโทรศัพท์ไว้ นั่งกราบปุ๊บปุ๊บปุ๊บพู้นแหล้ว สิบอกให้ นี่ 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 ธรรมะนะ เพราะฉะนั้น หลวงตาคือกัน ถ้าผู้น้อยก็หลวงตาเนี่ย สิไม่ให้เขาเทศน์ หลวงตานั่งอยู่นี่ เขาก็บ่เทศน์ดอกนะ ผู้ใดก็บ่เทศน์ดอก เฮาคือกัน อาจจะบอกธรรมะต่อหน้าอาจารย์ใหญ่นี่ ว้าย บ้าเท่านั้นแหละเนาะ ผู้ใดจะไปสู้เพิ่นเนาะ แม่นบ่ล่ะ ตีกันก็บ่สู้เพิ่นเด้ แต่ตะกี้เป็นนักมวย แต่ว่าเดี๋ยวนี้บ่ย้าน ต่อให้พร้อมเดี๋ยวนี้ อีหลีนะ คันตีเด้ ตะกี้สู้บ่ได้เลย ยินว่าเตะเขาข้างใหญ่พุ่น แม่นบ่ล่ะ บ่ นี่แล้ว นักเลง อาจารย์สมภพ โชติปัญโญ ที่สุดอยู่นี่แล้วเนาะ บ่ต้องไปแสวงหาหม่องอื่นดอกนะ แสวงหาอยู่ลมหายใจเฮานั่นล่ะเนาะ มันก็สุดอยู่นี่ละ สุดอยู่กับเจ้าของนี่ล่ะ ปฏิบัติเอาตั๊วเนาะ ไปอยู่วัดใดก็สิเฮ็ดเอาคือเก่าตั๊ว บ่ย่างจงกรมแทนกันได้เด้เนาะ อีหลีเด้ หายใจเอาไผเอามันตั๊วนะ เพราะฉะนั้น สุดยอดแห่งปรมาจารย์ในด้านธรรมะเนาะ บ่ว่าสิเอาด้านโวหาร เว้าพญาก็เป็น เว้าแก้วก็เป็น แม่คนนะ บุใช้มาบนดำเฉาเลย แม่นอีหลีที่เขาเว้าได้ส่ำนี่ล่ะ ใบดำกินเหมยเนี่ยนะ ไปฟังจำมาจากหมอลำเพลินพรหมแดน มื้อนี้โทรหาหมอลำวิทยาอยู่ ทางบ่รับสาย แล้วว่าแม่นคอลเซ็นเตอร์ตินะ เพราะหลวงตาเป็นคนกาฬสินธุ์ บ้านเกิดอยู่กาฬสินธุ์ อยู่บ้านจุมจัง ตำบลจุมจัง อำเภอกุฉินารายณ์ จังหวัดกาฬสินธุ์เนาะ มีผู้ใดอยู่กาฬสินธุ์บ่เนี่ย บ่มีหรอก คนกาฬสินธุ์ บ่มีแต่แนวบ่เข้ามาวัดฟังธรรม ฟังแต่หมอลำยามเข้าวัดทั้งนะ เนาะ มีผู้เดียวนี่ละ หนีมาเข้าป่าเนาะ เอ้ย อันนี้ที่แอดมินเพิ่น ฮะ บ่ คือยามใหญ่แต่ว่าเพิ่นพกปืนนำบ่เฮ้ย ระวังหลังให้กูเนี่ยนะ เขาโดดถีบพระอยู่บ่เห็นบ่ อีหลีตั๊ว อันตรายอะพวกโยม แล้วนี่โดดถีบฮอดพระนะ อีหลีตั๊ว เว้ากันไปทั่วทีปเถียงกัน คุมื้อนี้ เอาธรรมะมาทิ่มแทงกันนะ จักแม่นรักษาศาสนาแนวใดเนาะ อามาถามหลวงตาก็ว่าจั่งซี้แหละ องค์นั้นก็ว่า คันเราบ่มีหม่องอยู่ มาอยู่นำหลวงตาได้บ่ เพิ่นว่า อยู่ได้อยู่นะ แต่ว่าบ่มีเสาไฟฟ้าให้เราเด้อยู่แล้วนี่ ว่าซั่นเนาะ เอาว่านะ เราสิอยู่นำเฮาได้บ่ ล่ามโซ่ไว้ เฮาก็บ่อยู่ดอก ว่าซั่นเนาะ อยากมาก็มา ผู้ใดก็มาได้หมดละ วัดป่าบ่อน้ำพระอินทร์เนาะ นะ แต่บ้าก็มาได้อยู่หั่น แม่นบ่ล่ะ ดีก็มา บ่ดีก็มา บ่ดีนั่นแหละ แฮ่งคนมาปฏิบัติ มาขัดมาเกลาเจ้าของเนาะ คือเว้าดีเจ้าข้า ว่าซั่น มันคือหมอลำ โอ้ย แม่ชีวัดข่อยนะ แม่ชีวัดข่อยบ่มีเจ้าขาเด้ เออ ว่าซั่น ว่าอีหลีตั๊วนะ อยากหัวคือหยังนี่ แต่ว่าเขางดงามเด้ พระวัดป่าบ่อน้ำอิน แม่ชีก็งดงามอยู่ บ่เป็นตาสะแตกแต่ข่อยนี่ล่ะ มกโลกเมกเลก ผู้เดียวอย่าไปถือซา นิสัยแนวนี้นะ บ่คือบ้านคือเมืองเขานะ แต่ว่าก็หาข้าวสู่หมู่กินได้อยู่ เป็นคนดุคนมันนะ เมื่อคืนเนี่ยเฮ็ดงานมหาทานอยู่นาเยีย บ้านเกิดแม่ชีเจิ้นเนาะ โอ้ยเนาะ จะแม่นเขาเจ้ามารับแจกดี จนบ่มีแนวแจก แต่ว่าถามเอาคืนก็บ่ให้เด้หั่น นี่คนเฮาขี้ถี่นะ ขี้ถี่ มันบ่ได้เชื่อฟังครูบาอาจารย์ดอกเนาะ บ่ได้เชื่อพระพุทธเจ้าดอก เพิ่นสอนให้ทานก็บ่ทานดอก มีแต่แนวอยากได้นะ สิอยู่จักมื้อล่ะนี่ 6 มื้อนี้ โอ้ ที่ 6 มื้อ ขับตะกร้าบ่ บ่ทันได้ไปแวะทางนั้นจักเทื่อ ผู้ใดซื้อที่ดิน หม่องเฮาว่าเฮ็ดจอดรถบ่ อีนี่ติซื้อ ก็จั่งว่ากูบอกว่าซื้อเด้อ ก็ทางนี่ก็ โอ้ย เฮ็ดแคบโพด กูบ่น่าออกความเห็นเลย เอ้ย กูเชื่อมั่นมึงคือสิตายเนี่ย ก็จั่งกูบ่เว้าดอกเว้ย ฮะ แม่นบ่ บ่ต้องเป็นทางการก็ได้แล้วกับกู นะ นี่เฮ็ดหม่องจอดรถ นี่เห็นบ่ เพราะว่ามาเบิ่งแล้ว ต่อไปคนที่มายามพระอาจารย์ใหญ่มา ให้เขาเจ้าได้มาได้บุญนำแหน่ มากราบมาทานนำเพิ่นนะ เนี่ยเป็นศาสนาพุทธ เป็นศาสนาที่ให้โอกาสคน เป็นศาสนาแห่งน้ำใจนะ คนที่มีศีลมีธรรมต้องมีน้ำใจ เพิ่นเอิ้นว่าเมตตา เมตตาธรรมค้ำจุนโลก ธรรมะมันเป็นเอาผิดเอาถูกกัน มีแต่สิฟาดกันโดดถีบกันอยู่นะ โอ้ย ฮะ จริงไหม อย่ามาบังอาจเลย ขนาดปูน พระพุทธรูปเราก็รู้ว่าปูนมีเหล็กใช่ไหม ทองเหลืองใช่ไหม เราก็ยังกราบ เพราะกราบระลึกถึงคุณพระพุทธพระธรรมพระสงฆ์ อันนี้ผ้ากาสาวพัสตร์เนี่ยยิ่งกว่าพระพุทธรูปอีกนะ ตัวแทนเก่าแก่ที่สุดเนี่ย นะ ยังสามารถเอาตีนไปโดดถีบได้เนี่ย หลวงตาไม่เห็นด้วยหรอก ไม่ว่าจะเหตุผลใดเนาะ คันแม่ชีล่ะเหยียบโลดบ่จัก โดดถีบก็ได้แม่ชีเนาะ คันมันเว้ายากนะ พระนี่บ่สมควรนะแม่ชีนะ ผ้ากาสาวพัสตร์เนี่ยเหยียบก็บ่ได้เด้ ฮะ ขนาดเอาไปคล้องไว้ต้นไม้ไม่กล้าตัดเด้ พุทธอีหลีเนาะ เห็นไหม อันนี้มันเกิดอะไรขึ้น หลวงตาพูดคำหนึ่ง อาจารย์สมภพ ในความเจริญย่อมมีความเสื่อม เบิ่งคักๆ ว่ามันเจริญบ่แม่นเด้ แฮ่งผีบ้าหลายคู่มื้อนี่ บ้าเมาธรรม ธรรมเบื่อธรรมเมาเนาะ อีหลีตั๊วนะ มีแต่คนพาลในหลงตัวเองว่าเป็นบัณฑิตนี่ ทุกวันเนี้ยนะ เพิ่นบ่ฟังเด้เพิ่น ฮะ มึงฟังกูออกไหมเนี่ย ดูหน้าตาเหมือนคนกรุงเทพฯ มึงฟังกูออกไหมอีเนี่ย อ๋อ มาด้วยกัน มานะ นี่แหละ บ่มีหยัง มากราบอาจารย์ใหญ่เพิ่น สุดอยู่กับเพิ่น อะ สุดอยู่กับอาจารย์สมภพ โชติปัญโญเนี่ย เขาเว้าเรื่องธรรมะเนาะ คันเรื่องปะทะพร้อมบวกแม่นพระสิ้นคิดนี่แหละ ฮะ มาโลดว่าซั่น กูพร้อมบวกว่าซั่น มาว่าซั่น ร่างกายกูอยากปะทะอยู่แล้วนี่ว่าซั่น นี่เป็นแนวนั้น นิสัยต่างกัน แต่ธรรมะต้องยกให้พระอาจารย์ใหญ่สมภพ โชติปัญโญ เนาะ นี่เห็นบ่ ได้นั่งขะหมอกขะแม่อยู่นี่ โอ้ย วัดป่าน้ำมันอิน ฟังธรรมะอาจารย์สมภพเนาะ หลวงตาว่าเพิ่นเว้าหมดล่ะ หมดล่ะ อยู่หั่นแหละ บ่อยากไปฟังผู้อื่นหรอกเขาว่า คันสิเว้าเรื่องธรรมะ ยิ่งนักปฏิบัติ สุดอยู่ตรงเนี้ย ฮะ บ่ต้องไปฟังหรอก ฟังอยู่ห้าตอนที่เขาคัดไว้ให้ อะไร ความคิดพิชิตกิเลสอย่างเงี้ยนะ อานาปาที่ 16 ชั้น แล้วอานาปินะ แล้วก็ อะไรวะ จำบ่ได้เลย เห็นบ่ คิดบ่ออก พระสิ้นคิดสมคักลิกกันยังวะ นะ เนี่ย ฟังแค่ห้าตอนเนี่ย ฟัง นอนฟัง นั่งฟัง ยืนฟัง เปิดไว้เบิดมื้อเบิดคืนเบิดเดือนน่ะ เฮ็ดนำเพิ่นน่ะ บ่ไปไสดอก คันเฮ็ด เฮ็ดอีหลีเด้ บ่เฮ็ดติเล่น อานาปานสติเนาะ เพิ่นเว้าไว้เบิดละเอียดเรื่องสภาวะที่เพิ่นเว้า เบิ่งคักๆ นี่ โจโล เพิ่นเว้าคือๆ ดอก นะ เพราะฉะนั้นผู้ใดสิมาเว้าธรรมะแข่งอาจารย์สมภพเนี่ย เฮาเดิมพันพุ้นล่ะ บ่มีดอกเนาะ นะ เพิ่นเว้ารายละเอียดยิบเลยทุกสภาวะสถานการณ์นะ อานาปานสตินะ ทุกสิ่งทุกอย่างที่ท่านเล่าไว้ เนี่ย ถามลูกศิษย์วัดป่าบ่อน้ำพระอินทร์ทุกคนเลย หรือนอกนั้นที่มาหาหลวงตาแนะนำฟังอาจารย์สมภพ บ่มีผู้ใดเว้าละเอียดคักเพื่อทอเพิ่นดอกเนาะ นะ แต่หมู่เฮาเพิ่นฟังเอาม่วนซื่อๆ นะ ฟังเอามันนะ ฟังด้วยความลุ่มหลง ไม่อยากออกจากความลุ่มหลงนะ มันก็เลยแฮงตื่ม ส่ำเป็นยาพิษนะ เห็นบ่ เพราะฉะนั้นนะ คันสิมาเว้าธรรมะต่อหน้าอาจารย์สมภพเนี่ย หมดแต่ละคน บ่เป็นตาสะแตกดอกเนาะ อันเว้าอยู่นี่มันเว้าธรรมะเด้ มาเยี่ยมเนาะ เพิ่นเว้าบ่ได้ นี่ก็เพิ่นเอาไมค์ให้ เอา ใช่เว้าต่อไปอยู่บ่ ว้าย ฮะ บ่ทันได้นั่งเซาเมื่อย เขาลงรถว่าก็แม่น เว้าอยู่เบิดมื้อมื้อนี้ก็ได้นะ ตั้งแต่กินข้าวแล้ว ตั้งแต่ตื่นขึ้นพุ้น ลางมื้อจนได้ลักหนีเอาเองโยมก็ได้ มากราบปุ๊บปุ๊บ เว้า อยากให้หลวงตาพักผ่อน พากันออกไปเด้ มันเว้าอยู่หั่น 10 ชุด กูยังบ่ได้ลุกจากหม่องอยู่ มันมาบ่พร้อมกัน โอ้ จะแม่นกูคักเนาะ จั่งว่าเขากำลังสิเปรียบเทียบเด้ มันสิบ่ได้ใช้รถเข็นคืออาจารย์สมภพบ่ โอ้ย อย่าให้กูเป็นจั่งซั้นเถาะ ว่าซั่นดอก กูสิผูกคอตายโลด ว่าซั่นดอก นะ มันสิยาก คนเท่ๆ สิมาเป็นแนวนี้ ว่าซั่นดอก ฮะ กรรมเนาะ แต่ว่าเพชรก็คือเพชร ธรรมก็คือธรรมนะ บ่มีสูญสิ้น ธรรมะอาจารย์สมภพสิต่อยอดไปอีกหลายร้อยปี ถ้ามีใครปฏิบัติตามท่านนะ มาหยัง โอ้ย มีแต่อันนี้ใส่กูคัก แต่มันเต็มแล้วเนี่ยนะ เนี่ยเขาว่าหลวงตาเป็นพระโซเชียล ฮะ เอามาคือหัวแนวนั้น ไปฝึกมาจากทางใดเฮ้ย โตอยู่บ้านใด ฮะ ใครเมื่อกี้ เฮ้ย มันคืออะไรเข้าท่าเถอะวะ อยากให้แม่ชีทั้งนั้นไปฝึกนำลาวเนี่ย ม่วนเด้ หัวแนวนี้เนาะ หัวแบบสุดๆ นะ คือไม่มีมายาแบบพุ่งออกมาเลย นั่นน่ะ อิสระนะ ม่วนหัวแนวนี้ บ่ได้หัวแบบมายา นะ โอ้ย อย่ามาจ้องหลายโซ่ย จ้องปานสิบีบสิวเลยเว้ย อาจารย์ อาจารย์ใหญ่ก็เลยเนาะ อยากอายเด้ เห็นว่าก็ได้เนาะ แต่ว่าลูกศิษย์พระสิงห์คิดนี่เคารพพระอาจารย์สมภพ โชติปัญโญ เหนือเศียรเกล้าทุกคนนะ บ่แตกแถว บ่แตกแถวนะ โดยเฉพาะครูบาดลเนี่ย อยู่กับหลวงตามา 9 ปีแล้ว หลวงตาจะให้ฟังอาจารย์สมภพ ยังจั่งว่าอยากมานำ ปกติบ่อ่อย บ่แอ่วมานำเด้ เพราะว่ามาหาอาจารย์สมภพ โอ้ย ว่า ไปจั่งใดมันจะมีหม่องจอดรถบ่ ว่าซั่นดอก เข้าไป แต่ว่านี่เขาก็เลยเว้าเรื่องอีนี่ล่ะ โอ๊ย อีนี่มันเฮ็ดได้อยู่ มาแม่นอีหลี เห็นบ่ มึงซื้อจักไร่เฮ้ย อ๋อ บ่แม่นซื้อ 8 ไร่กว่านี่นะ อ๋อ เนี่ยนะ 8 ไร่ เขาเจ้าขายไร่ละจักบาท โอ้ย ขายแพงหมดบ้านอันนี้ก็ได้ อยู่ลี้ผีพี้ ไร่ละ 40,000 ก็แพงเลยนี่ กูว่า เออ กูว่าแล้วนะ ฮะ เออ ผัวมึงบ่ฮ้ายบ่ ไม่ ผัวมึงบ่ด่าบ่ โอ้ ให้อยู่ติ ผัวมานำบ่เนี่ย แม่นอยู่ มันฉลาด ผัวมันไปอยู่วัดโดนๆ เด้อ อย่ามาง่ายเด้อ อยากได้หยังเอาโลด ว่าซั่น อีหลีแล้ว ซุมฮู้จักอยู่เนี่ย กันสิเขตอะไร พฤกษ์ภิรมย์ รีเจนท์ แถวๆ นั้น โอ้โห มันเขาเรียกนะ แถวนั้นนะ หลวงตาเคยไปพักอยู่นะ เขาเอิ้นอิหยังวะ เยาะเมียไปหาอยู่วัด อันนั้นซุมมันนะ มึงอยากทานเป็นร้อยก็ทานโลด ทาน 100 ล้านก็ได้ ว่าซั่น ว่าแต่มึงไปอยู่วัด อย่ามาง่าย ว่าซั่น เออ อีนี่เด้ หัวดีผู้ชายซุมนี่ นะ นี่ก็จะไปเฮ็ดอยู่กาฬสินธุ์อยู่ ซื้อที่ 30 ไร่ 30 ไร่ อย่าฟ้าวสาธุ กูบ่ได้จ่ายเงินเขาอยู่ บ่ได้จ่ายจักบาทอยู่ ไปสาธุก่อน บ่ไปเอา ไปเบิ่งแล้ว ไปเบิ่งแล้วนะ สาธุล่วงหน้าโพดนี่ นะ อันวัด เห็นเขาเจ้าเฮ็ดวัด ก็เลยอยากเฮ็ดนำเขาเจ้านะ เฮ็ดหม่องปฏิบัติธรรมจั่งซี้ละนะ โอ้ ไปเป็นตาเฮ็ดอยู่ เขาเจ้าขายให้ไร่ละ 200,000 แต่มันติดถนนใหญ่เด้ล่ะ ทุ่งนา เห็นบ่ พอดีเจ้าของที่เป็นแม่ญิง เว้าง่ายอยู่ เพราะว่ามันไปเห็นความหล่อเฮา ต่อรองได้อยู่ แล้วแต่หลวงตามันว่า เออ ให้เท่าใดก็เอา ว่าซั่นดอก อันกูให้มึง 3,000 มึงจะเอาอยู่บ่ ว่าซั่น บ่ ก็สมควรแน่ มันว่า ปานเพราะว่ามันเว้าบ่จริงตั๊ว เออ นะ ที่จริงแพงโพด ไทบ้านนี่ก็ได้ ผู้ใดเจ้าของที่ มาเฮ็ดวัดเฮ็ดวา บ่อยากเฮ็ดบ่ เป็นธรณีสงฆ์เนาะ นี่ อานิสงส์มันหลายคือหยังนี่เนาะ เฮ็ดวัดเฮ็ดวา นี่เห็นบ่ ได้มานั่งปฏิบัติธรรมนะ แต่ว่าคนคู่มื้อนี่ก็มีแต่อยากขายพระแพงๆ เฮ็ดวัดก็ได้ หลวงตาก็ซื้อ มื้อวานมื้อก่อนก็ซื้อ 20 ไร่นะ จ่ายแล้ว อันนี้จ่ายสาธุได้แล้ว จ่ายแล้ว จ่ายวันที่ 2 หลวงตาวาสนาหน่อย ได้หามาซื้อเอาเอง บ่มีไผซื้อให้เนาะ หาเอานำแม่ชีนี่ล่ะ นะ หาเอานำพระ บ่ได้เป็นตาสะแตกหรอก อีหลีบ่มีเงิน พระวัดป่าบ่อน้ำพระอินทร์ แม้แต่ตัวหลวงตาเองก็บ่มีเงิน ฮะ บ่ฝึกให้กันมีเงินนะ คันมีเงินแล้วมันยากนะ ก็เลยบ่ฝึก ถูกฝึกแบบบ่มีเงิน ให้อยู่แบบบ่มีเงินนะ ซื้อท่อช้างห้างท่อแมวก็แม่นหลวงตาสินทรัพย์นี่ล่ะนะ คนเบิ่งละมาดดีว่ามันรวยซั่นเด้ เสียเพิ่นว่า ที่แท้บ่มีเงินดอก เป็นพระที่ยากจนที่สุดนะ ในประเทศ ในโลกโลด หลวงตาสินทรัพย์ หลวงตาสินคิด พระสินคิด ไม่มีเนาะ นี่ก็เอาไปเฮ็ดบุญหมดเนาะ ลางเทื่อก็โยมจนเขาว่าบ่อยากเอาเงินให้หลวงตา เอาไปผู้อื่นหมดนะ อีหลี คุมื้อนี้เขาบ่อยากเอาเงินให้หลวงตาเด้ เอาให้ก็บ่เป็นประโยชน์ เอาไปให้ผู้อื่นหมดเขาว่า เขาบ่รู้จักประโยชน์นะ มันก็เป็นประโยชน์ต่อผู้อื่นตั๊วเนาะ แม่นบ่ล่ะ ทานแล้วมันยังสิขี้ถี่ กำหนดให้กูไปเฮ็ดนั่นเฮ็ดนี่อยู่ จั่งสิทานแม่ทุกอย่างเฮาอะ แม่นบ่ล่ะ จาคะ จาคะ บริจาคะ จาก นะ ทานแล้วมันยังอยากได้อยู่ คันอยากได้จักสิทานเฮ็ดหยัง เฮาว่า ทานเนี่ย ทานด้วยความสละ อันต่อจาคะ จาก แม่นบ่ล่ะ อันนี้ทานอยากได้อยู่ จักสิทานเฮ็ดหยัง เป็นตาหน่าย ลางเทื่อผู้เฒ่าช่องเม็กนั่นยกตับทิพย์เข้าใส่หัวกู ยืนถ่าอยู่ 3 นาทียังบ่แล้วอยู่ จักมันสิอธิษฐานเอาหยัง โอ้ย จะมันกินยากกินเย็นเนาะ ข้าวโยมนี่ว่าซั่น บางเทื่อมากินอยู่วัดเฮาว่าซั่น อีหลีเด้ นะ คนเฮานี่ก็คิดไปทั่วทีปเนาะ อยากได้บุญ เพราะว่าใส่ข้าวปั้นเดียว เพิ่นอยากได้หอปราสาทราชวังพุ้น มันค่ากำไรเกินควรโพดดอก เขาว่า อีหลี ลางคนมันใส่บาตรให้เฮากินอยู่คุมื้อละวะ ลาวก็ฮักหลวงตาหลาย แม่ยายบุญ ชื่อลาว ลาวตายแล้วเนี่ย ตายปีกาย ถามเฮาแหม หลวงตา หลวงตาอยากฉันอีหยังบอกข้าน้อยแหน่ ว่าซั่น อยากกินป่นกุ้งแล้ว เฮาว่า เอ้า กินป่นกุ้งจั่งใดล่ะวะ ก็เอาไปตำมันก็ตายซุตั๊ว ละว่า เอา เจ้าถามข้อยเฮ็ดหยังล่ะวะ ว่าข้อยอยากหยัง ข้อยบ่ได้สั่งให้เจ้าไปเฮ็ดเด้ล่ะ เฮาว่า เออ แม่นเด้ล่ะเนาะ ว่าซั่น ก็ถามว่าข้อยอยากหยัง ข้อยก็อยากป่นกุ้ง ข้อยก็ตอบตามตรง แม่นบ่ล่ะ คันไปตำมันสิบาป ว่าซั่นละว่า แม่นบ่ บัดนี้เขาว่า ข้อยบ่ได้สั่งเจ้า เจ้าถามว่าข้อยอยากกินหยัง ข้อยก็ตอบว่าอยากป่นกุ้ง นะ เออ โอ้ย บ่ยาก ว่าซั่นว่า ไปขั่วซะก่อนจั่งมาตำเนาะ ว่าซั่น ขั่วมันก็สิบ่ตายคือเก่าบ่ ข้อยว่า แม่นบ่ คนเฮานี่ก็คิดไปทั่วทีป เอาไปขั่วแฮ่งสิฮ้อนตั๊ว ข้อยว่า เนาะ นี่คนเฮาคิดบ่ทัน แม่ใหญ่ ตายฮ้อน ขั่วมันก็แฮ่งสิเต้นโดดๆ อยู่ตั๊ว เนาะ มันคำถามเพิ่นเนาะ ว่าหลวงตาอยากฉันอะไร เฮาก็บอกตามตรง เฮาก็อยากป่นกุ้ง แนวเฮามัก บ่ได้กินมาหลายปี คิดอยากบ่ได้เห็นว่าก็ได้ น้ำลายแตกโพๆ อยู่ ก็มาถามพอดีเราก็ได้ เฮาก็บอกไปตามตรง เพราะยังว่ามันสิบาปเด้ เพราะว่า จักสิถามเฮ็ดหยังกันแนวนี้นะ ก็เป็นตาฮักแบบหนึ่งนะ แม่ใหญ่บุญ ชื่อว่าแม่ใหญ่บุญ ผัวก็ชื่อบุญว่าซั่น เมียก็ชื่อบุญ ฮะ โอ้ย ลูกออกมาก็สิชื่อบาปลงบัดนี้วะ แม่นตั๊ว แต่ว่าลาวก็ใจดี ใส่บาตรทุกมื้อ ใส่บาตร มักใส่บาตรนะ แต่ว่าบ่มักปฏิบัติธรรม อยากรวย บัดนี้มันจั่งผิดกับหลวงตา หลวงตาบ่เป็นคนอยากรวย ลูกศิษย์หลวงตาสิ้นคิดนี่ต้องยากจน บ่แม่นอยากรวย ฮะ อยากจน อยากหมดเนื้อหมดตัว อยากหมดอนาคตเนาะ เออ นะ จั่งแม่นแนว นะ บ่ยากเถาะบ่ รวยมันก็ทุกข์แบบคนรวยนั่นล่ะ เฮาว่า จนก็ทุกข์แบบคนจน ฮะ แม่นบ่ นี่ก็ทุกข์ย้อนหน้าตาดี ฮะ หลวงตาขนาดมาบวชก็มีเสน่ห์ แม่ญิงมาบวชนำหลายบักขนาด ย้อนหน้าตาดี เอ้า พิสูจน์ได้ มีหลักฐาน ใครจะปฏิเสธจริงไหม ถ้าเจ้าอาวาสหน้าตาไม่ดีเนี่ย ผู้หญิงจะเยอะไหม อาจารย์สมภพก็ยังมีแค่ 18 หนึ่ง แม่นบ่ล่ะ สู้เฮาบ่ได้หน้าตา แต่ว่าธรรมะการเทศนาเนี่ย ยกให้เพิ่นผู้เดียว ในจักรโลกฟ้าเนี่ย บ่มีผู้ใดเกินพระอาจารย์ใหญ่สมภพ โชติปัญโญ เนาะ เว้าไปน้ำตาแตกผู้ใดคนนะ ซาบซึ้ง ลึกซึ้งนะ ในคุณของเพิ่นนะ เฮาบ่ย่องหัวผู้ใดมาง่ายเด้ อันนี้บ่แม่นย่อง เว้าความเป็นจริงนะ ธรรมะพระอาจารย์สมภพเนี่ยนะ ฟังเดียวจบโลดนะ ฟังคนเดียวจบเลยนะ ธรรมะอาจารย์สมภพนี่ทำให้คนเต็มคน ทำให้คนเต็มแล้ว ทำให้คนเป็นอริยะได้เนาะ ด้วยอานาปานสตินี่เนาะ บ่มีหม่องเกินนี่ดอกเนาะ เอาหลวงตามาบอกก็บอกจั่งซี้ล่ะ เบิดคืนก็เฮ็ดจั่งใด สิบ่ให้พักให้ผ่อนจักเม็ด นะ นะ ให้ผู้อื่นมาเว้าแทนได้บ่เนี่ย ฮะ อ้าวว่า ไปวัดป่านาเจริญว่าแม่นสาขา บ่แม่นเนาะ โอ้ย อันนั้นก็เพิ่นก็ดีดี วัดป่านาเจริญนี่มา วันนั้นเนี่ย ดีคัก อันนั้นก็แปลกๆ เฮ็ดห้องน้ำก็แปลกๆ โอ้ย หม่องล้างก้นยาวปานใดก็ตัดออกกินซ้ำนี่ หมายความว่าแนวใด ไปตัดสายอันฉีดก้นแหม เอ้า กะแดอยู่ เขาเฮ็ดแนวนี้ บัดนี้ ห้องน้ำเพิ่นไปเป็นนั่งยองๆ แหม หลวงตาบัดท้องเสีย ฟ้าวแล้ว ฟ้าวปุ๊บโลด แล้วมันก็ง่ายเด้ เปิดสบงนั่งโลดเนาะ นั่งแล้วแล้วว่าสิราดน้ำ บ่เห็นขี้เจ้าของ นั่งบ่ตรงกับ โอ้ย บัดนี้ว่าแม่นล้างห้องน้ำให้เพิ่นอยู่เบิดคืนเอาโลดบัดนี้ ก็เฮ็ดไปทั่วทีปห้องน้ำ อันแนวล้างอันตัดออกคานี่มันยาวๆ ก็ได้ กิดดิดอยู่ โอ้ เห็นแปลกๆ เนี่ย ไปนอนอยู่นำเพิ่นสองคืน คืนที่สามทนบ่ไหว กูไปขี้บ้านกูดอก วัดกูดอก มาแต่เมื่อวานนี่เนาะ แม่ใหญ่เอ้ย นี่ไปเห็นแปลกๆ อันอื่นดีหมด บ่ดีแต่หม่องสายฉีดก้นนี่ล่ะ ไปเบิ่งเด้อ หลักฐานมีอยู่ เมื่อคืนเนี่ยก็ไปอยู่หั่นจน 4 ทุ่ม 5 ทุ่ม นะ ไปทาน ไปแจกผ้าห่ม นี่ก็บ่ได้เอามาแจกเนาะ ผ้าห่มนะ มีผ้าห่ม คือเพิ่นบ่ห่มผ้าดอก เพิ่นทนเวทนา อดทนเอาเนาะ ต่อสู้กับเวทนาว่าซั่น บ่ต้องห่มหัวมันละ ลืมแล้วล่ะ จั่งใดก็ได้ นี่ เพิ่นสิบ่อยากได้ดอกเนาะ มีไปแจกอยู่บ้านนาเยีย ครอบครัวละผืน เพิ่นขอมาครอบครัวละผืน ก็มีทั้งหมด 1,700 ครอบครัวว่าซั่น ไปแจกเบิด 2,000 ยังบ่ทันครบอยู่ มันแนวใดซะเดี๋ยวมาเฮ็ดเร็วแท้เฮือนนี่ว่าซั่นดอก นะ ขยายครอบครัวเร็วแท้เฮาว่า โอ้ย เนาะ ซั่นดอก เนาะ บ่ครบ ขนาด 2,000 น่ะยังบ่ทันพออยู่ อีหลีมันเกิน โอ้ ขยายพันธุ์เร็ว ขยายครอบครัวได้เร็ว นะ เฮ็ดบุญมหาทาน ว่าซั่น ไปทาน ทานผ้าห่ม เฮ็ดโรงทาน กินฟรี นะ กินฟรี แต่ว่าคันสิเฮ็ดปีหน้า คันสิไปเฮ็ดอีหลีก็ปรับปรุงห้องน้ำ บ่ไหวดอก โอ้ย อีหลีตั๊ว ห้องน้ำนี่ สุขา แปลว่าสุข ห้องปลดทุกข์เนาะ สำคัญเด้ บาลีว่าสุขาเนาะ สุข สุขเนาะ ห้องปลดทุกข์ หม่องห้องน้ำ เขาเอิ้นห้องแห่งความสุข ห้องเจ้าบ่าวเจ้าสาวเพิ่นเอิ้นส้วม ห้องทำสกปรก อีหลีตั๊ว แม่นบ่ เพิ่นเอิ้นส่งเข้าส้วมเด้เนาะ นี่ เห็นบ่ โบราณเพิ่นเว้าคือเด้ แม่นความเพิ่น ส้วม นะ ห้องสกปรก ห้องนอน ห้องน้ำต้องสะอาด ห้องสุขา เนาะ นี่ จั่งว่าสิไปส่งไปถึงเจ้าอาวาสวัดป่านาเจริญ กรุณาอย่าตัดสายฉีด เขาก็ม้วนได้อยู่ ไปเสียบไว้เนาะ อันนี้คือสิตัดให้มันพอดีกับอันน้ำ มันพอดีกับก้นแหม วัดจั่งซั้นนะ เฮาก็เอาความคิดเพิ่นก็สร้างสรรค์อยู่ดอก แต่ว่าสายเขาเฮ็ดยาวไว้เพื่อมันก็เสียบไว้เนาะ ก็นั้นได้อยู่ ฉีดอันสิก็ได้ อันนี้ตัดเพิ่นสิวัดนะ เห็นอยู่นะ วัดให้พอดี นะ เนี่ย วัดป่านาเจริญฟังเด้อ เจ้าอาวาสเอง บ่กล้าออกความเห็นอยู่วัดเพิ่น วัดนี่เพิ่นร่มรื่นนะ วัดร่มรื่นนะ ปลูกกับ โอ้ ไม้เพิ่น ดินเพิ่นดี ดินเพิ่นดี ปลูกงามเร็วต้นไม้ ดินทรายนี่แหละปลูกง่าย โอ้ย ทรายบ่แห้งนี่ แห้งเทิงซุ่มล่าง บ่คือดินเหนียวนี่แห้งแตกเขิบไปเลย ตาย ดินทรายบ่ตายเด้ สิบอกให้ เพิ่นมาขุดบ่อ สร้างขุดบ่อนี่ ขุดดินทราย แห้งแต่ข้างบนนะ ทรายนี่นะ วัดป่าบ่อน้ำพระอินทร์ติ มันมีแต่หิน แม่น โอ้ยเนาะ จะเป็นกรรมมาว่าซั่นเนาะ หาน้ำยากยาก ผมซื้อน้ำมื้อละ 12,000 บาท ตั้งแต่ไปอยู่ใหม่ๆ เจาะบ่ได้ เจาะได้อยู่ หังบ่มีน้ำ แม่น เจาะบัก 100 เมตร พุ้น 200 เมตรก็บ่มี โอ้ย หาน้ำยากเนาะ แม่ชีได้หลายบัดแฮ่งยากเด้บัดนี้ เว้าให้ก็บ่ได้ คันเว้าให้เนี่ยก็อาหารเริ่มเค็มโลด อีหลีนะ มันบ่อยู่ซื่อเด้แม่ชี ปลูกดอกไม้ปานรีสอร์ทพุ้น รีสอร์ท แม่นบ่ล่ะ จักบักฮุ่งบักหอยเขาก็ปลูกเพื่อวัดวานั่นล่ะ ความสวยงาม แต่ว่าน้ำเฮาพัดอึด หาแล้วหลวงพ่อเนี่ย นะ แต่ว่าใครแน่ล่ะบัดนี้ ไปพ้อน้ำ ซื้อที่เขาเจ้าไป 85 ไร่นั่น สวนยางเขาเจ้าย้อน เจาะลงสูบมื้อละ 200,000 ลิตรก็ได้ โอ้ย สำบายบัดนี้ แม่ชีนี่ใช้น้ำหลายกว่าพระ พระบ่ใคร่อาบน้ำ อีหลีตั๊ว ข้อยว่าใส่ข้อยพี้ละ พระองค์อื่นเขาสิอาบบ่จัก ข้อยคันบ่รู้สึกคัน ข้อยบ่อาบเด้ คันรู้สึกคันละ เออ โอ้ แม่นละ ตัวกูนี่พอสมควรอาบแล้ว ว่าซั่น เป็นแนวนั้น ประหยัดไว้ให้หมู่อาบนะ บ่สมควรอาบก็บ่อาบหัวมันละนะ สามสี่มื้อ ห้ามื้อ อาบเทื่อนึงก็บ่เป็นหยังดอกเว้ย แม่นบ่ คนสะอาดบ่อาบก็สะอาดคือเก่าล่ะ ซุมอาบน้ำดูๆ มันสกปรก แม่นบ่ เนี่ย เพิ่นมาอยู่นี่ได้ 3 มื้อแล้วติ ป๊าด นะ เพิ่นกินข้าวแซ่บอยู่ตั๊ว ฮะ แซ่บ บ่สิว่าล่ะ มึงยุ่งกับกูหยัง บ่สิว่า เว้าให้เพิ่นสูน เทื่อเพิ่นหลงเว้า เป็นเรื่องอัศจรรย์เนี่ย ส่ำบักขาติด เขาตั๋วว่าเสือนั่น ขาสี่ขวกเลย ว่าซั่น นิทานว่า ขาติด แม่นอีหลีเด้ ผู้เฒ่าว่าเว้าให้ฟัง บักขาติด เฮ็ดจั่งใดก็ได้หามได้แบกไป ขาเพิ่นติด เขาเอาไปตั้งไว้แม่น เขาตั๋วว่าเสือมา ว่าซั่น ย้านหลายขาสี่ขวก ว่าซั่น แล่นนำหมู่ ฮะ นี่เห็นบ่ ลางเทื่อก็ได้เนาะ อ้าว เมื่อ 6 ปีที่แล้ว คนนั้นป่วยติดเตียงมา 7 ปี 6 ปี 7 ปีเนี่ย เขาปี 7 ไฟไหม้บ้านมันวิ่งไป 2 กิโลอะ จั่งคิดพ้อว่าเจ้าของป่วยติดเตียง หมอเขาก็วินิจฉัยว่าอะไร อะดรีนาลีน กูว่ามึงคือบ่ไปฉีดให้มันย่างได้แหน่ นี่แหละเพิ่นเอิ้นจิต โรคจิต ถ้ามีกลัว มีพลังงานไปได้ นะ เพิ่นเอิ้นเนี่ย ความสัญชาตญาณ สัญชาตญาณกลัวตาย เกิดพลังงานขึ้นคือกันนะ อีนี่ยังเทื่อย้านผีหลอกเนี่ย เฮาย่างในป่าเนี่ย ขนคิงลุกหยาบเลยบ่ เออ มันคือกันนี่กับปีติ อีหลีตั๊ว ปวดขี้คือกัน เดียวกันเลย เออ โอ้ย ว่าสังเกตเบิ่งคล้ายๆ กัน ยามตื่น หลวงตานี่ตะกี้ย้านผีหลอก ย้านมึงนะ มาหั่น กลางวันก็บ่กล้าไป กูสิย้านจั่งซี้ไปตลอดชีวิต ย้านจั่งซี้อีกจักภพจักชาติ ฮะ เอ้า มื้อนี้ล่ะ ว่าซั่น บ่เอาฟืนเอาไฟไปเด้ เกิบก็บ่ใส่ ย่างผ่ากลางคืนไปเลย ให้งูตอด งูกินตาย แล้วเข้าถ้ำ นั่งอยู่สอดแจ้ง เอามันปานนั่นแม่ใหญ่ ฮะ จั่งเซาย้าน ฮะ อาจสิเป็นทาสของมันตลอดไปบ่ แม่นบ่ล่ะ ฮะ เออ คืออย่างทาสแห่งความรักจั่งซี้ล่ะ หลวงตาก็มีความรัก ตั้งแต่บ่ทันเป็นบวช บ่ทันเป็นโยมพุ้นนะ กูสิแพ้มันจั่งซี้ไปตลอดชีวิตบ่ อีกจักภพจักชาติซั่นนะ ฮะ ย่างหนีออกมา แต่ว่าไห้คู่มื้อ คึดฮอดเขา บวชใหม่ๆ อีหลี ฮะ โทรศัพท์ จนเอาดึกถิ่ม ฮะ มันโทรมาดุเด้ ใส่ว่าสิบ่ถิ่มกัน มันว่า ทวงสัญญา โอ้ย เฮาก็ได้เว้าอีหลีแหละ ตอนอยากได้เขา เนาะ เอาไปเอามา โทรมาบ่อย มันหลายคน เออ ว่า หนีเข้าขึ้นเทิงภูเลย นั่งไห้อยู่ผู้เดียว เฮ้ย มันเป็นแนวนั้น สู้มัน สู้อยู่ 2 เดือน 3 เดือน เดี๋ยวหลวงตาสู้กับบักโตบักฮาเนี่ย นะ จะแม่นมันทุกข์ทรมานคัก คึดฮอดเขา นะ เออ นะ เอาจนบักมันขาดคาหม่องพุ้น เนาะ มันจั่งไคแหน่ ฮะ ก็สมก็สิมักเขาอยู่จั่งซี้ตั๊ว ฮะ เดี๋ยวนี้จักมันเป็นจั่งใดล่ะ ความมัก ความฮัก ความคึดฮอดคิดถึงมันเป็นแนวใดบ่นี่ ฮะ เอามันปาน ฮะ เอามัน อยู่ไสก็อยู่ได้ อยู่คนเดียวก็ไม่เดียวดาย คืออาจารย์สมภพเพิ่นว่า อีหลี ม่วนอยู่ผู้เดียวในป่าก็ได้นะ เนี่ยเพิ่นว่า โอ้ย อย่าแม่นเพิ่นเว้าถืกคักเนาะ เนี่ย แฮงมักอยู่ผู้เดียวเด้เฮา ตะกี้ไปเฮ็ดแคอยู่ในป่า เอาหญ้าบ่กี่ไผ่มุง เอาผ้าเหลืองแอ้มอยู่ อยู่ได้หลายปีเด้ บ่ไปไสก็ได้ ฮะ นะ คันมันเซาคิด คันมันคิดแล้วมันบ่เป็นตาสัตว์แตก ตะกี้เฮาละคิดว่าครูบาอาจารย์ให้พิจารณา ไปนั่งภาวนาอยู่สัก 3 ปีอยู่ในถ้ำ นั่งคิดเอา คิดวนไปวนมาอยู่หั่นว่าแม่นคักแล้ว หลวงตาเป็นเจ้าอาวาสอยู่ดงหลวงปี 43 ปี พ.ศ. 2543 หลวงปู่ให้ไปเป็นเจ้าอาวาสอยู่กับพวกโสดงหลวง แถวนาแก่ ไปอยู่เทิงถ้ำ 2 ปีกว่าๆ ผู้เดียว ย่างขึ้นตีนภูจากถ้ำนั่น 3 กิโลกว่า ไปอยู่ ว่ามันเจ้าของคัก มื้อนั้นลงมาฉันข้าว สาวพาณิชย์ ลูกสาวผู้ใหญ่บ้านมาจังหันโลด เห็นบ้างดากเขาโลด เป็นลายต่าง กลับขึ้นไปอยู่เทิงภูนั่นได้ลูกสองคนกับมัน คิด ไปขุดสาปลูกข้าวโพดพร้อมมันเถาะ ไปคิดอยู่เทิงภูผู้เดียวพุ้น กับอีนั่นได้ลูกสองคน ฮะ โอ้ย บัดนี้มาฟังอาจารย์สุภพปลูกบักนาวก็มีแต่หน่วยใหญ่ๆ เพิ่นว่า เพิ่นคิดไป ฮะ แม่น ไปแล้วนะ เพี้ยก็บ่กินเด้บักนาวเพิ่น ไปขายกับพุ้นน่ะ ใส่รถไปขายกับ มีผู้ซื้อก็มีแต่ผู้สาวผู้งามนี่มาซื้อบัดนี้ ลงหม่องหั่นล่ะ คือกันนั่นล่ะ ไปนั่งอยู่หั่นมีลูกสองคน ขุดสาเลี้ยงปลาพร้อม ปลูกข้าวโพดพร้อมพุ้นเด้ อยู่กับอีเนี่ย เขาบ่ฮู้เรื่องนำหรอก เฮาอยู่ โอ้ย เจ้าแม่มึงชั่วคักเนาะวะ นะ นี่ความคิดนะ อยู่หั่นบวชได้ 8 ปี มากราบหลวงปู่ หลวงปู่ หลวงพ่อ หลวงปู่ เรื่องหลวงปู่ก็ได้ดอก เพิ่นตายละ เฒ่าละ เพิ่นละว่าสึกก่อนสินทรัพย์ จั่งบวชใหม่ว่าซั่น ว่าจะให้เพิ่นแก้เคินไขให้ เพิ่นผัดบอกสึกซ้ำ ก็เลยสึกมื้อนั้นล่ะ มื้อเพิ่นบอก โอ้ย สึกไป เขาก็ร่ำก็ลือเด้บัดนี้ เอ้ย พระองค์นี้สึกไปแล่นนำแม่ญิง หนีตามแม่ญิง ไปอยู่นำแม่ญิง เพราะว่าซั่น กูก็ว่า กูก็ไปถืกตัว มึงให้กูไปอยู่กับผู้ชายบ่ กูว่า ฮะ กูก็เฮ็ดถูกต้องตัวว่าซั่นดอก แม่นบ่ล่ะ มึงให้กูหนีตามกระเทย หนีตามผู้ชายบ่ว่าซั่นดอก เว้าไปทั่วทีป ฮะ เขากลับมาบวชใหม่ก็ยังเว้าอยู่เด้นี่ เว้า แต่ว่าก็ธรรมดาละ ความคนเว้าเนาะ ไผสิบ่ถืกด่าล่ะนี่ เนาะ ด่าลงไป พวกจิตอาสา เฮาเอิ้น เขาบ่ได้ด่าคนเจ็บท้องโลดมื้อหนึ่ง พวกหมู่นี่ ถือคิงไข้โลด อีหลีตั๊ว ติดนิสัย อุปนิสัยปัจจโย นิสัยจั่งใดก็ได้จั่งซั่นล่ะ นะ บ่มีผู้ใดมาลากเฮาลงนรกดอก มีแต่พวกเฮาเนี่ยเนาะ เฮ็ดเอาเองเนาะ สร้างเอง เจ็บเอง ทุกข์นะ บ่มีสตันแมน ทุกข์อีหลี ทุกข์ที่สุด จนสุดทุกข์ จึงพ้นทุกข์นะ ผู้ใดทุกข์ผู้นั้นแล้วดับ แม่นบ่ล่ะ กู้มื้อนี่มันผิด คันอยู่ดาก มันจะไปเกาหัวก็บ่เซาคันแล้ว แม่นบ่ล่ะ อ้าว มันก็ต้องหาดับทุกข์หม่องเหตุของทุกข์เด้ อาจารย์สมภพเพิ่นว่า นะ แม่นบ่ล่ะ มีผู้ใดอยากถามอีหยังบ่ หาเรื่องให้แน่นะ มีอยู่บ่ แม่ชี โอ้ย ถามแหน่ ได้ลูกจักคนแล้วเจ้า ฮะ ก่อนจะมาบวช ผัวเด้ บ่ ผัวเด้จักคน บ่ อ๋อ ตายไปศพหนึ่ง อ๋อ ก็เลยบวชเลย บวช 59 อ๋อ เป็นหยังคือบ่บวชโลดแต่ผัวตาย อ๋อ นะ มันบ่ถึงคราวเนาะ บ่ทันได้ถึงเวลา สถานที่ บุคคล และเวลาเนี่ย เพิ่นว่า นะ ผู้สิได้บวช เฮ็ดจั่งใดก็ได้บวช มีนิสัย คืออย่างหลวงตานี่ ตะกี้บ่ฟัง บ่เข้าวัดเด้ นะ เข้าวัดย้อนแม่ญิง นำผู้สาวไป แนวหล่อ หลวงตาเข้าวัด บ่ได้เมีย เมียก็ไปทำแต่บุญ แนวดีๆ ไปพาเบิด อีนี่มันมักพระบ่วะ เริ่มสงสัย เลยอาสาขับรถไปนำ นะ อีหลีตั๊ว เงินก็เอาไปให้แต่พระ เขาสิไปกินเนี่ย มันจะไปพระมันตีมือเฮาพุ้น สงสัย เอาไปเอามาแม่นความเขา เขาพาเข้าวัด เอาทาน นะ ทาน นี่ เดี๋ยวฝึกได้นำเขานะ ได้เมียดีเป็นแนวนี้ จนได้บวช มันบ่บวชนำเฮาได้บ่เนี่ย ฮะ มาบวชอยู่เนาะ บวชถึงพรรษาบ่ อ๋อ มาบวชนำพรรษาหนึ่ง ทำใจบ่ได้ เห็นแม่ชีหลาย หึงผัว ก็บ่โทษเขาหรอก เอาโทษหน้าตาเจ้าของดีนี่แหละ นะ ธรรมดา บอกให้ฝึกอานาปา บอกให้เบิ่งลม มันไปเบิ่งปลายไม้ ไสลมอยู่ไส บ่ ลมหายใจ คนละลม ไปส่องเบิ่ง เพิ่นบอกให้เบิ่งลม เบิ่งแนวใด มันบ่มีลมเนี่ย บ่ติงจักเม็ด เพราะว่า เบิ่งลมหายใจเด้อ แม่ออกเด้อ แม่สาว เนาะ คืออาจารย์สมภพเพิ่นเว้า เพิ่นเว้าบ่ผิดจักแนว หลวงตาก็บ่อยากเว้าหลายดอกเรื่องธรรมะ มันสุดอยู่กับพระอาจารย์ใหญ่สมภพเฮา เนาะ นะ มีผู้หนึ่ง คันตายได้วะล่ะ เล่าบะ ผมสิยอมตายให้อาจารย์สมภพ เล่าว่า บอกกับหลวงตา ไปกราบพระอยู่วัดนั่นล่ะ เล่าออนซอนอาจารย์สมภพหลาย นะ ออนซอนไปออนซอนมา ผัดสึกเอาเมียซ้ำ โอ้ย ห่ามึงเอ้ย ฮะ พุ้นละ คนทางคำตากล้าพุ้นละ บ่แม่นคนทางอุบล คืออากาศอำนวยเหรอ อากาศอำนวยเนาะ อีหลีเด้ ลาวฮักอาจารย์สมภพหลาย นะ ลาวว่า เอาชีวิตผมไปได้เลย คันอาจารย์สมภพกลับมาเว้าได้คือเก่า เพิ่นว่า ลาวว่า ลาวมากราบหลวงตา บวชอยู่นำกันนี่แหละ นะ ลาวออนซอนหลาย ออนซอนศีล ออนซอนธรรม อาจารย์ใหญ่เพิ่นเนาะ แต่เฮาก็มีวาสนา นะ กู้มื้อนี่เพิ่นมีเทปมีหยังไว้อยู่ นะ ฟังเอา นะ หลายตอนอยู่ ที่นักปฏิบัติต้องควรฟัง เนาะ กูก็ฮ้อนเด้สู มันมีคนเบิ่งอยู่บ่ล่ะเนี่ย ว้าย มันสิเบิ่งเกือบพัน เกือบหยัง มันสิหลายช่องนี่ ฮะ เขาสิมาเบิ่งอาจารย์ใหญ่สมภพ เนาะ อีหลีนี่ บ่แม่นธรรมดานี่ พ่อแม่ครูบาอาจารย์ เนาะ ผู้มีคุณอเนกอนันต์ต่อแท้เฮา เนาะ นะ โอ้ มันมาเบิดเลยตัวนี้ ฮะ บักหนึ่งแกะขี้เล็บอยู่ก็มี แอดมินเพิ่นเนาะ หลวงตาเขาว่าเป็นพระโซเชียล ที่จริงหลวงตาบ่ได้ถ่ายทำเด้ บ่ได้จ้างผู้ใดมาถ่ายเด้ อีหลี เขาอยากมาถ่าย หลวงตาว่าคันเอากูไปขายกินได้ เป็นประโยชน์ต่อคนเอาไปโลดนะ กูบ่มีแนวสิเสียดอก อีหลีตั๊ว หมดแนวเสียแล้วว่าซั่นเนาะ หมดประโยชน์แล้วนะ หลวงตาว่าแนวนี้เด้นะ คันมันเป็นประโยชน์ต่อคนนะ เฮ็ดโลดว่าซั่นนะ บอกว่าคือองค์อื่นนะ อยากถ่ายก็ถ่ายโลด ขอร้องแต่เวลากูนอนนะ น้ำลายไหลนะ หมอนนี่เปียกเบิด เบิ่งลมไปตะกี้ปากนี่ว่าแม่นขาดร่องน้ำลายยืด โอ้ยว่ะ เบิกไว้ใหม่ คู่มื้อนี่ลางเทื่อหลับยังติดนิสัยอยู่ บ่คือยายอันหนึ่งฝันเด้ ฝันร้ายว่าซั่น ละว่ามาเว้าสู่หมู่ฟัง เมื่อคืนนี้ฝันร้ายว่าซั่น ฝันร้ายแนวใดว่าซั่น โอ้ย ฝันว่าได้กินเป็ดย่างสองโตว่าซั่น เอ้า มันสิร้ายแนวใด ฝันกินเป็ดย่าง บ่ร้ายจั่งใด ตื่นขึ้นมาหมอนข้างหมดไปเคิ่งหน่วยว่าซั่น มันก็มีอยู่จั่งซั้นก็ได้เนาะ โอ้ ผู้ชายคือหน่อยกว่าแม่ญิงวะ ฮะ บ่ หลวงตาหลายตั้งแต่อยู่ข้างนอกพุ้นล่ะ ผู้ชายมันหน่อย ก็เลยแบ่งกันใช้เนาะ เพิ่นมาบวชนำหลาย ผู้ชายก็หลายเด้บวชอยู่ หากไปอยู่นำอาจารย์ตะวันก็ 100 กว่ารูปพุ้นเด้ แม่ชีก็แบบสิเข้า 50 60 มั้ง เห็นบ่ อยู่ถ้ำหนมผาก็หลายอยู่ โอ้ย โอ้ย บ่ตายก็ไปโลด มึงอย่าเว้าม่วนเลยเถาะ เว้าใหญ่หลายปานกับห่วงมึง ฮะ โอ้ โอ้ย บ่อึด ไปโลด กูสิแนะนำให้มัน ฮะ อย่าเว้าเลยเถาะ ห่วงเขาสิตายเนาะ มันตายอยู่จั่งซั้นเนี่ย มาเว้าเล่นกับกูเด้ ฮะ แม่นบ่ เว้าได้บวชอีหลีเด้ กูสิบอกให้ ฮะ เพราะว่ามึงคนบ้านใดล่ะ บ่ ขี้ร้ายปานนั้น มึงก็แล่นนำมันอยู่เนาะ นะ ตัวมันมืดนี่แหละคนเสียสติ เทื่อที่มีสติกลับคืนมา หลวงตาคือกันเด้ ตะกี้ได้ภรรยา น้ำท่วม น้ำท่วม น้ำท่วมมัน โรงงานแหม ไปเฮ็ดงานโรงงาน ก็จะได้เมีย เป็นหนุ่ม เขาจะย้าย พวกผู้ชายนอนอยู่ชั้นล่าง เขาย้ายไปนอนในโรงงาน แม่ญิงอยู่ชั้นสอง หม่องพักพนักงานหญิง มันก็มีซานออกมา หลวงตานั่นค้านย้าย ก็เลยไปนอนอยู่ซานผู้เดียว ตื่นขึ้นยามมื้อเช้า ห้วย แม่นผู้ใดผ้าห่มมาห่มให้ ว่าซั่น คืนที่สองก็เลยแกล้งหลับ นะ มันก็มืดเนาะ มา ว่าแม่นนางฟ้านางไม้มาซะเด้ เอาผ้าห่มมา ก็เลยอยู่นำกัน มาแจ้งมาแล้ว โอ้ย ว่าซั่นนะ พลาดแล้วเดี๋ยวนี้ คัดเสียสติ แม่น ก็เลยอยู่หนองคายนะ ก็เลยได้ลูกนำกัน ก็เลย โอ้ย จะแม่นกูเนาะบัดนี้วะ นี่คนเสียสติ ขาดสติตอนมันมืดเนาะ มืดตึมล้าว กูละว่าแม่นนางไม้นางฟ้าพุ้น เปิดแจ้งมา เปิดผ้าห่มออก เป็นซินจังซะกู ตกใจบักใหญ่เนาะ ก ก็ยอมรับสภาพซะ แต่ว่าก็เฮ็ดให้กูมาบวชง่าย ตัดสินใจได้ง่ายขึ้น มันมีสองด้านเสมอนะ ก็บ่มีหยังดอก ธรรมะก็สุดแล้วเนาะ อยู่กับอาจารย์สมภพ มื้อนี้ก็ถือว่าลูกหลาน พาลูกศิษย์ลูกหา แม่นบ่มาก็ระลึกถึงเพิ่นนะ อยู่วัดป่าบ่อน้ำพระอินทร์นะ อาจารย์ใหญ่สมภพ โชติปัญโญเนาะ คันสิเว้า หลวงตาแนะนำทั่วโลกทั่วสงสารเนี่ย ฟังอาจารย์สมภพอยู่ในยูทูบเนาะ จบโลดนะ อย่าไปหาเถียงกันหลายเด้อ พี่น้องอยู่ออกทีวีก็ได้นะ พระปีนเสาก็ลิโตนเรา ชาติก่อนเราเป็นกับแก้ เป็นขี้กะป๋อมสนา เห็นบ่ล่ะ เห็นหยังเราก็อยากปีนขึ้นโลดเนาะ จะไปว่าเราก็บ่ได้เนาะ นะ เจ้าของเฮ็ดบ่ได้ก็ว่าเราเฮ็ดผิด เพราะว่ามันสิผิดแนวใดล่ะนี่เนาะ เราบ่ได้ไปเฮ็ดบาปจักเม็ด แม่นบ่ล่ะ ก็ลาปีนเสาซื่อๆ เฮาว่า เฮ็ดได้คือลาวบ่ล่ะ กูว่า มื้อนั้นบักเบียมาหา จักหน่อยก็เว้าออกท่อนละ มื้อนั้นบักเบียมาหานะ บักเบียคนตื่นธรรมมากราบ เฮาก็เลยเว้าให้ฟัง เบียเอ้ย ธรรมะมันบ่แม่นแนวเสียดแทงกันนะ ให้มีน้ำใจต่อกัน มีเมตตาธรรมเนาะ มันก็เก่งเด้หมอเบียนี่ ฉลาดอยู่ เป็นผู้มีปัญญาหลายอยู่เนาะ เขาก็ผู้ใดอยากบอกธรรมะ อยากเทศน์ อยากเป็นอาจารย์ก็ ผู้ใดบ่มีผู้ห้ามดอก เทศน์โลด นั่งอยู่นี่ก็ผู้ละไมค์ ผู้ละโทรศัพท์ก็เทศน์เป็นอาจารย์สอนเจ้าของโลด เทศน์แข่งกันโคบๆ อยู่ก็ได้โต คันมันอยากเว้าเนาะ หลวงตาคันบ่เด้ บ่เว้าเลย อยากอยู่ผู้เดียวมากกว่า อยู่คนเดียวก็ไม่เดียวดาย สำบายกว่า มันหังมีกรรมเนี่ย มื้ออื่นก็อีกเนี่ย มื้ออื่น อยู่วารินนะ ลางมื้อสามงานนะ บ่ได้เงินจักเทื่อ มานี่สิได้บ่บุญนี่ ฮะ มันบ่เป็นตาบ่อยากมา เอาอีนี่ซื้อผู้เดียวก็ได้ดอกที่ อย่าไปยากนำมัน แม่นบ่ล่ะ ฮะ อย่าไปยากนำเขา ฮะ อ๋อ บ่พอได้ล่ะ มึงอย่าเว้าจั่งซั้น ซื้อโลด เว้ามันฉะฉาน อย่าว่าพอได้จั่งซั้นนะ ค่ะ จั่งซั้นนี่ นะ สิยากอิหยัง ซื้อแล้วก็เฮ็ด ปลูกต้นไม้แหน่ หม่องเฮ็ดจอดรถแหน่เนาะ เทื่ออาจารย์ใหญ่มา คนมากราบเพิ่นก็สิได้สะดวกสบายนะ เนาะ ผู้ใดก็อยากกราบเด้ อาจารย์สมภพนะ ผู้ใดก็อยากไปกราบเพิ่น แม่ชีเจินแห่ง โอ้ย ตั้งแต่ได้ยินข่าวว่ามา แม่ชีเจินเฮาเนาะ อยากมา แอ่วให้หลวงตาพามา คันหลวงตาบ่มา มึงก็สิมาบ่ได้ บ่เทื่อไปตลาด มึงก็ไปเก่งตาย มึงแถวว่าซั่นเนาะ คือบ่ชวนกูจักเทื่อแนวซั่นเนาะ อีหลีตั๊ว นะ อยากมากราบอาจารย์สมภพ อยากมาชื่นชมนะ คุณธรรมเพิ่นเนาะ จักสิเว้าหยังละ หมดแนวสิเว้าเด้บัดนี้เนาะ บ่มีผู้ใดถวายค่ารถน้ำมันรถอิหยังจักแม่นจักหน่อยบ่ ฮะ ฮะ มี ถวายมาอีหละ มึงอย่าใส่ซองแล้วกูขาดรุ่น ไปกาฬสินธุ์ นิมนต์ไป 20 วัด เขาถวายซองบัดสิเมือ ไปแกะเบิ่งซองละ 40 บาท กูมาแต่อุบล องค์หนึ่งเพราะอยากไห้มาแต่สกลว่าซั่น กูบ่โทษดอกโยม กูโทษเจ้าอาวาส มันก็สิเว้าจนมื้อตายมัน กูว่า คิดได้ยังไงถวายซองละ 40 บาท ผู้หนึ่งเหมารถมาเนาะ ว่าเจ้าจะได้เงิน 100 เนาะ โอ้ย ห่ามึงเอ้ย เอา เอา สัก 100 ก็เอา ใครก็บ่ได้ โอ้ นี่เงินพันมาแล้วนะ 2,000 บนตัวนี้ เอาวางไว้โลด เอาแนวใส่แนววะ นะ ผู้ใดสิซื้อที่ ฮะ อีนี่ปาผัวมาบ่ มึงก็บวช โอ้ มีแต่บีบคอผัวตายมา เอ้า มันมีแนวสิเว้าดอกต่อหน้าเพิ่น เอ้า เอาวางไว้ผู้ใดสิ เอ้า บ่เอาเมือวัดดอก กูบ่มีเงินทานนำเพิ่น หมดตั้งแต่อยู่นาแย่พุ้น ฮะ ไอ้เจ้าสิถวายเท่าใดเอามามึง เอาแสนเดียวก็ทานแสนเดียวก็พอดอก เอาแสนหนึ่งก็แสนหนึ่ง เมื่อไปกาฬสินธุ์กูได้สแกนจ่ายค่าน้ำมันเอาหมด เอา ย่างเอาก็ได้ คันเอาเงินมาให้บ่ต้องค้านดอก แสนหนึ่ง เอา บ่พอแสนบ่ เอา นี่เด้ เอาตื่มกันก็ได้ตัว ผู้ใดมีนะ เออ นั่น ขี้ร้ายตายมันสิ บ่มีเงินพอแสน เกิดเป็นคนมา จั่งจะเข้ากูเป็นบ่าวกูพกเทื่อละล้านหมดตัว เฮ็ดบุญนำหลวงปู่ใหญ่เฮา เอา อย่าว่ากูขูดรีดเด้อ กูบ่มีเงิน บ่ อ๋อ บ่ใคร่พ้อดอก เป็นเบิ่งจั่งใด๋ ไม่แสนกว่าแล้วนี่ เห็นบ่ โอ้ย ระดับกูล่ะเนาะ ค่ากัณฑ์เทศน์ต่ำกว่าแสน กูก็โดดถีบซุมนี่อยู่หั่นล่ะ โดดถูกกันโพดดอกเว้ย ฮะ โอ้ย ก็ย่างถือขันไปก็ได้ดอกเว้ย เป็นผู้ชายแหม โอ้ย อยากเห็น สาธุนำอาจารย์ หลวงพ่อใหญ่เฮาเด้อ น้ำมันบ่หมด บ่ใคร่ได้พัก เป็นไข้เป็นหวัด บ่ทันได้หายดี ฮ้อน เอาล่ะ บ่ เป็นไง เห็นตัวจริงหน้าตาดีก็ แม่น แม่น แม่นความเจ้าได้ยินดูอยู่ แฮปปี้เบิร์ธเดย์ เอา ได้ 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 ถ่ายโลด เสียงเขาก็มีจักหน่อย มันขมโพด บ่ใคร่มัก บ่ ได้มียังบ่เหรียญ บ่ สิขายบ่ ขายสักไหนจักพัน บ่ เขาบ่ได้ซื้อดอก สิถามพวกเขามีเงินเขาสิซื้อ ฮะ โอ้ เพิ่นครับ บ่ อ้าว ได้อยู่ดอก บัดนี้เบิ่งทรง ใกล้สิเต็มขันละ บารมีหลวงพ่อใหญ่สมภพเฮา ฮะ บ่คือหลวงตา หลวงตาไปทางใด บ่ ก็บ่ใครเจอแล้ว เฮาบ่อยู่ ไปยามเฮาบ่อยู่ บ่ โอ้ แม่นยกยอดให้มัน ฮะ ก็บ่ทุกมื้อหรอก แต่ว่าช่วงนี้ หนึ่ง สอง สาม สี่ ห้า เนี่ย บ่ได้อยู่วัด นั่นนะ ฮะ วันที่ 6 7 ก็ 6 7 6 7 8 ก็บ่ได้ ก็อยู่วัดอยู่ แต่เบิ่งคิว เอา ถ่ายรถ ได้ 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 วันที่ 13 14 15 บ่ได้อยู่ อยู่กรุงเทพฯ นะ วันที่ 16 เขานิมนต์ไปสระแก้วมั้ง 17 กลับมา 18 ไปไสบุนี่ 19 20 ไปเวียงจันทน์ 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 20 ถึง 25 26 กลับมาไปกาฬสินธุ์กุดหว้าอีกวันที่ 27 28 พักมื้อหนึ่ง 29 เข้ากรุงเทพฯ อีก ไปเข้าดาวอยู่พุ้น เขาชวนไปเข้าดาวอยู่ 30 31 1 2 อยู่ช้างสามเศียร รู้จักไหม เบนซ์น่ะนะ ศูนย์เบนซ์ ธนบุรีเนาะ อยู่ตรงนั้นเขาบอกมีคนจะไปสมัครเข้าไปฟังละ 4,000 กว่าคนว่างั้น อยากให้หลวงตาไปเข้าดาว เข้าดาวคือฟังนั่งสนทนาธรรมกันยันแจ้ง ฮะ แบบปีหนึ่งอะนะ มาปลุกเฮาตอน 6 ใกล้สิ 6 ทุ่ม จัก 3 นาทีก็แจ้งมื้อหนึ่งว่าซั่นนะ วันที่ 2 พุ้นล่ะ จั่งสิได้กลับมา 2 มกรา จองข้ามปีคือกันที่คิวก็ได้ ซ้ำหมอลำ นะ ว่าจะขึ้นไปกราบพระอาจารย์สมภพอยู่วัดไตรสิกขาคำตากล้า แต่ว่าหั่งมีคนชวนอยู่ อยากให้หลวงตาพาไป ก็เลยว่าบ่ใคร่ว่าง บัดนี้เขาไปเอง บอกเขาไป ว่าให้เขาไป ไปเลย ไปกราบอาจารย์ใหญ่เฮา มาหาหลวงตากับบ่มีแนวสิเทศน์สิเว้าดอกนะ นับแหน่ สิได้แจ้งยอด กูสิได้ไปซื้อลอตเตอรี่ ผู้ใดวะนี่ สองคนผัวเมีย คือใส่เสื้องามแท้วะ เสื้อผ้าสิ้นคิดเด้อนี่ อะ บ่ ติดตามกูมาติ บ่ สุนัขเล็ก บ่ คนอีสานเอิ้นหมาน้อย เว้าภาษาไทย สุนัขเล็ก ว่าซั่น ฮะ ก็บักจอง ตัวเขาเอิ้น มีบักจอง บักพี่พวน สูบ่จักดอก บักพี่พวน เออ แม่น เป็นตาเห็ดเกิดดีเนาะ แม่นอยู่ อันตราย เห็ดละโงก คันมีแม่ชี คันมันบานจั่งบอกมันไปเก็บ อย่ามันขึ้นไปทั่วทีป ไปจับเห็ดหลายก็ยังวะ เป็นแน่อีเจินบ่ โอ้ย พุ่น เพิ่นเบิ่งไปพุ่น เพิ่นเบิ่งบ่ เอาไปหดอยู่วัดป่าบ่อน้ำพระอินทร์ก็ได้จ้ะ อีหลีเนาะ เอาเพิ่นไปหดน้ำอยู่พุ่นก็ได้ มันจั่งคนสิได้หดนำ แม่ชีเบิดวัดสิได้หดนำนะ เอาก็แม่นอยู่แล้วนะ นิมนต์ไปเหยียบวัดให้ เอาเพิ่นไปนั่ง ฮะ ให้ไปหดน้ำอยู่พุ่นนะ วัดป่าบ่อน้ำพระอินทร์ ฮะ อีหลีเด้ บางเทื่อก็ได้อยากให้เพิ่นไปอยู่เด้ หางบ่กล้าดอกหวา นะ เท่าใดก็ได้เนาะ แล้วแต่เพิ่นสะดวก เพราะว่าสิไปกำหนดมื้อให้ครูบาอาจารย์บ่ได้ดอกเนาะ ให้เพิ่นกำหนดมื้อเอาเองนะ แต่ว่าก็ให้ คันบอกแล้วก็ ทางนี้สิได้เตรียมนะ เตรียมงาน เพิ่นว่าเดือนเมษาติ ไปให้พระไปชีอยู่วัดป่าบ่อน้ำพระอินทร์ ได้หดน้ำเพิ่น หดนะ นี่เขาได้กราบเพิ่น อันนี้มันมาหน่อยนะ คันมาเบิดวัดนี่บ่มีหม่องอยู่แล้ว อีนี่เบิดวัด เอฟซีอาจารย์สมภพหมดเลย มาฟังหมด ให้เขาได้กราบได้ไหว้เพิ่นเนี่ย ก็ดีกันเด้ พระกับ โอ้ย ถ้ามารวมกันหมดก็สิบัก 400 พุ้นแหละ 500 พุ้นแหละ พระ อัน หมู่พวกเนาะ ก็สิได้กราบเพิ่นหมดนะ เขาก็ว่าสิดีอยู่เด้ สิเป็นมงคลแก่ลูกแก่หลานอยู่ แม่น ให้เพิ่นเชิดชูครูบาอาจารย์เนาะ คุณธรรมเพิ่น ว่า เอาประสานโลด อย่ามาประสานกับกูดิ ไม่อย่างนั้น ทักทายกูเป็นตัวติบ เป็นหยังพระองค์นี้คือท้องใหญ่แท้ เพราะว่าเฮามีกรรม ก็เฮ็ดให้แม่ญิงท้องมา ก็เลยชดใช้กรรมเขาว่าซั่นเนาะ นะ เฮ็ดท้องหลายคน นะ ท้องหกท้องพุ้น หลวงตาเป็นคนหน้าตาดี มีภรรยาหลายคน ได้จักบาท แสนเท่าใด 140,000 นะ 140,000 ให้มันครบ 150,000 เลย ได้อีก เสียศักดิ์ศรีจะบ่ครบ 150,000 ไม่สมศักดิ์ศรี ออกมาซะใช่ไหม สู้ก็เลยนั่งอยู่ซื่ออยู่ อีหยังก็ซื่อมึง มึงซื่อหยังก็ อีนุช มึงชื่ออีนุชเหรอ มึงก็ว่า โอ้ กูไม่สนใจชื่อหรอก ฮะ กูนี่นาย